हाय फ्रेंड्स ना पेर विनोद मेरे चूस विनो अग्रिकल्चर यूट्यूब चैनल अच्छे मन स्प्रे कदा अभी इंतक मुद्दे दादापू पदमू पदना रोजल मन बैक्टीरिया आक एंडल मंद स्प्रे रेडो सारी सो दाने रिजल्ट अभी बैक्टीरिया आक एंडल एनक आ व्याधि मन को वरी रहा मुख्य कारण मन की चाहूंतर सो अभी दाने रिजल्ट इप्ड मन अभी ये मन को जिराक्स अभी कैमिकल नेम असपेट एदो मन को ट्वेंटी फाइव ईसी अदो कैमिकल नेम आ मंदु मरी इंको पैकेट स्प्रे मन दिन इपड़े इगो ये पैकेट मन लाइसिन पैकेट मैं दा तो स्प्रे सो दाने रिजल्ट क्लियर चाहा दाने अभी विधा मन को उपयोगपड़ी दाने कंट्रोल उदा अने विषय गुरी अच्छे चेपाल सो वीडियो स्किप मोतम चूँगी सो इक चूड़ी ये विधा इधे मन का बैक्टीरिया आक एंडल इगो आकल एंड मन को चूड़ी सो इधे मन कंट्रोल उपड़ा उसे मन को चला व्याप्ति चंदे इपड़े मन स्प्रे कदा स्प्रे दादापू पद रोजल वर के अच्छे सो अभी इपड़े अंत उड़ेनो आ रोगम इपू अंत उ मन के व्याप्ति अने के आ मंद स्प्रे अच्छे मन को इधन का आकल मोतम एंडो मन अब उसे उकलेम विधा उ इकड्च मन को सो इपड़े उकले एंडनाई का वेरे आकल व्याधि सोकले मन इक चूड़ा वेरे आकल मन को बाग पनी चूँ विधा होना वेरे आकल सो इगो चूड़ी विधा मन मोखम किंद इंको विषय इधानी मुख्य कारण चाहिए इधे मन को कोई विषया कारण सो दिन नोपाल अच्छे मुख्य कारण मन वर्षा मन को रीसेंट अब पद रोजल कृतमेंटे रीसेंट वारम रोज मन को वर्षा कुरतने सो अद कारण वर्षा तेम शातम 90% उल्लोव मन को डिग्री अने 25, 26 कातम 90% मन को व्याधि रावानी कारण इंकोटे मन को अब मूडो डोस मन को यूरिया 2020 मन कल यूरिया अने मन एकरा मूडो डोस 25-30 केजील मतमे स्प्रे चेयली अद चल का मनमेमें अभी इधे एकरा मन को इंत 100 केजील दाका मन के अंदर यूरिया अने स्प्रे अभी चलना सो मन मूडो सारी अंदे यूरिया अने चाल तक चलिए मन अभी नत्रजनी अने मन एक्टे विधा मन को बैक्टीरिया आक एंडने कारण आस्कार उ मन को सो अंदकनी मन यूरिया अने मूडो डोस लेकिन नागो डोस अभी चाल तक चलिए 25 to 30 केजी मन इध यूरिया नत्रजनी अने वरी पुला में वेवाली अंत का वेकते विधा उठा रियाक्षन अने मन अदे अदे रे मडल मन क्रम रे मडल कई दाटो मन यूरिया अने तक चलना अदे मड़ी आ मड़ी मैं चलना सो दिन रिजल्ट मन इनकी मड़ी में चाल उन्द मन को सो इध फ्रेंड्स इकड़ी चूड़ो आ मड़ी ये विधा उद्दे तक उ मड़ी चूड़ी ये विधा उद्दोन मन को सो आ मंदिर मन स्प्रे कदा दिन रिजल्ट ना चाहते कंट्रोल आई मन को उदाटे चाल कंट्रोल आई अब कनबड़ा क्या मन आकल का इप्ड चाल तेल कन को अवे आकल चाल चला कलर कबीटे आने का मन को चला कंट्रोल उपड़े वरी चूड़ी पुट दशो मन को चाल बहुत इक चूपे पुट दशो मन इगो चूड़ी चाल बहुत मन वरी आई मन निने मंदे आ मंद स्प्रे ये मंद अ दोम मंदते स्प्रे दाने रिजल्ट इगो मन को दिन रिजल्ट चूड़े विधा दोमल मन के दोमलते इंकोदे अभी पा पड़े मन रे मंदल स्प्रे आलरे अभी नैन वीडियो अपलोड चूड़क लिंक अने डिस्क्रिप्शन इस्ता चूँ अभी सो इध फ्रेंड्स इक चूड़ो इक चूस मत चूड़ी मड़ी अने चूड़े विधा उसे दीं तपू उ नाक नीधना
సో నేను ఏంటంటే నేను చూసినా కదా, నేను చూసినా దాని కొన్ని కొంతమందిని అడిగి ఏంటంటే నేను నా వంతు ప్రయత్నంలో నాకు తెలిసినంత వరకు అయితే మీకు ఈ విధంగా అయితే చెప్పడం జరుగుతుంది. అయితే మనం ముందుకు వెళ్దాం, ఏ విధంగా ఉందా అనేది మన పైన మడి కూడా చూపిస్తాను మీకు. సో ఇది చూడొచ్చు ఏ విధంగా ఉన్నది అనేది. సో వ్యాప్తి అనేది ఆగిపోయింది ఫ్రెండ్స్, ఇంతే ఉన్నది మనకు. అప్పుడు ఎంత ఉండేనో ఇప్పుడు కూడా అంతే ఉన్నది. సో కంట్రోల్ అయితే అయింది మనకైతే, కంట్రోల్ అయితే ఉన్నది మనకు. చూడొచ్చు ఏ విధంగా ఉందో. ఇప్పుడు వాతావరణం కూడా ఈరోజు వర్షం పడేటట్టు ఉన్నది. సో చూడొచ్చు ఏ విధంగా ఉందో మనకి ఇక్కడ మొత్తం చూస్తున్నారు కదా. అయితే మన పక్క పొలంలో ఏ విధంగా ఉన్నది, వాళ్ళు ఏ మందు స్ప్రే చేశారు, వాళ్ళది కూడా మన దానికన్నా చాలా కంట్రోల్లో ఉన్నది. అవి కూడా మీకు చూపిస్తాను ఏ విధంగా ఉన్నది అని. మన పక్క పొలం వాళ్ళని వాళ్ళు యూరియా ఎంత చల్లినరు అది కూడా మీకు చెప్తాను. అయితే ఇక్కడ చూడొచ్చు వాళ్ళది కూడా. ఇప్పుడు మనం పక్క పొలం ఏంటంటే ఇది మా పొలం, ఇది వచ్చేది పక్క పొలం అండి. ఇది మా బాబాయిదే, పెద్దనాన్న అంటారు వాళ్ళదే. ఇప్పుడు చూడొచ్చు వాళ్ళది ఏ విధంగా ఉన్నది, మన ఇది ఏ విధంగా ఉన్నది అండి. ఇప్పుడు చూడొచ్చు ఏ విధంగా ఉందో. అంటే వాళ్ళు కూడా వచ్చింది, కానీ వాళ్ళ ఏంటంటే వాళ్ళు మనది దానికన్నా ముంగడొచ్చింది. సో వాళ్ళు ఏంటంటే ఇగో ఈ విధంగా వచ్చే ఈ విధంగా రావడంతోనే వాళ్ళు మందు అనేది స్ప్రే చేశారు. మందు అనేది స్ప్రే చేయడం వల్ల వాళ్ళది ఆగిపోయింది అక్కడే, వ్యాప్తి అనేది ఆగిపోయింది అక్కడికి అక్కడే. మనకి కాస్త ఎక్కువ అయింది దీనికన్నా. సో ఇగో ఈ విధంగా చూడొచ్చు ఏంటంటే వాళ్ళు యూరియా కూడా మనకన్నా చాలా తక్కువ చల్లారు. మనం కాస్త డోస్ అనేది ఎక్కువ అయిపోయింది మనది. సో నాకు తెలిసినంతవరకు నేను మూడో డోస్ ఏంటంటే యూరియా అనేది తక్కువ వేసి పొటాస్ అనేది వేయాలి. పొటాస్ అనేది వేస్తే ఏంటంటే మనకు వరికి అనేది రోగ నిరోధక శక్తి అనేది పెరుగుతుంది. సో ఒకవేళ రోగం వచ్చినా ఏంటంటే పొటాస్ అనేది మనకు తట్టుకునే శక్తి ఉంటుంది. ఇంకా గింజలు అనేది నిండుగా వచ్చి మనకు దిగుబడి కూడా పొటాస్తో ఎక్కువ ఉంటుంది. సో ఇది నేను మీతో చెప్పాలనుకున్నది ఈ మ్యాటరే. సో ఇది ఫ్రెండ్స్ ఇంకోటి ఏంటంటే మనము ఈ బ్యాక్టీరియా ఆకు ఎండు తెగులు మనకు రోగం వస్తుంది కదా, ఆ మడిలోని వాటర్ అనేది మనకు వేరే మడిలో వదలకూడదు. ఏంటంటే నాకు తెలిసినంతవరకు అయితే వదిలితే ఏంటంటే ఈ మడిలో ఉన్న వ్యాప్తి అనేది రోగం అనేది కింద మడిలో కూడా మనకు పోతుంది. సో దాని ద్వారా ఏంటంటే ఈ మడిలో ఉన్న రోగం ఆ మడిలో కూడా రావడం జరుగుతుంది. అలా మనం మొత్తం పొలం మొత్తానికి ఈ వ్యాధి అనేది వ్యాప్తి చెందుతుంది. లైక్ ఏంటంటే ఇప్పుడున్న మన కరోనా సిచ్యువేషన్ లాంటిది. కరోనా ఏంటంటే మనకు మనుషులు తాకితే వేరే మనుషులు ఉన్నట్టు ఆ విధంగా ఈ వాటర్ కూడా మనం ఈ మడిలోని వాటర్ కిందకి వెళ్తే మొత్తం వ్యాప్తి అనేది ఈ కరోనా లెక్కనే వస్తుంది మనకు అనేది. ఓకే ఫ్రెండ్స్ వీడియో అయితే అంతే. ఏంటంటే మా వరి పొలంలో ఇది వచ్చింది కాబట్టి నేను చెప్పదలుచుకున్నాను. ఒకవేళ మీ వరి పొలంలో కూడా ఇలాంటి వ్యాధులు ఉంటే ఒకసారి నా కామెంట్ రూపంలో చెప్పండి. ఏంటంటే నేను దాన్ని తెలుసుకొని మీతో వివరణ ఇవ్వడానికి నేను సిద్ధంగా ఉన్నాను. ఏంటంటే దాని గురించి కూడా తెలుసుకొని మీతో మనం ఏంటంటే చెప్తాను నేను దాని గురించి కూడా. సో ఇది ఇంకోది ఏంటంటే ఇదే ఫ్రెండ్స్, ఇంకా ఏం లేదు. కానీ ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, నా యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేసుకున్నట్లే. ఏంటంటే నేను ఇంకొన్ని మంచి మంచి వీడియోలతో మీ ముందు ఉంటాను, నాకు సపోర్ట్ చేయండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, వర్షం కూడా వస్తున్నా చినుకులు చినుకులుగా. ఒక వీడియో అయితే అంటే మీకు నా యూట్యూబ్ ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేయండి. అయితే మీకు ఏమైనా డౌట్ ఉంటే మాత్రం కింద కామెంట్ రూపంలో చెప్పండి. చాలా వర్షం అనేది